พี่น้อง มื้อนี้มาเบิ่งข้อคิดดีๆ จากหัวหน้าบอย ศิริชัย หมอลำใจเกินร้อย บอย ศิริชัย พี่น้องเอ๋ย ผู้ประเสริฐประสบความสำเร็จ โอ้ย คณะเราเนี่ยงานติดๆๆๆกัน พี่น้องเอ๋ย เจริญรุ่งเรือง เฮ็ดธุรกิจกะร่ำรวย ควายเหยียบ เฮ็ดโรงแรม เฮ็ดอสังหาริมทรัพย์ เฮ็ดร้านกาแฟ กาแฟ คอฟฟี่ โอ้ย หลายอันหลายอย่าง พี่น้องเอ๋ย เจริญทั้งผัวทั้งเมีย แอน อรดี ว่าซั่น งานกะแตกโคบๆเนาะ ลาวมีข้อคิดดีๆ มาต้อนมาฝาก เส้นทางนี้ไม่ได้โรยด้วยกลีบกุหลาบ ทุกช่วงเวลาเต็มไปด้วยบทพิสูจน์ ต้องแกร่งทั้งร่างกายและใจ อยู่ให้ได้ อยู่ให้เป็น จึงจะมีพลังแห่งความพร้อมเพื่อพิชิตความสำเร็จ ปล. บอกเจ้าของเด้นี่ สำหรับ บอกเจ้าของ บ่ได้บอกผู้อื่น เส้นทางมันบ่ได้โรยด้วยกลีบกุหลาบดอก มันต้องเต็มไปด้วยบทพิสูจน์หลายอันพันอย่าง ต้องแกร่งทั้งกายและใจ หัวใจต้องแกร่ง ต้องพร้อมจะสู้ โอ้ ความคิดดีเยี่ยม คันอ่อนแอละไปบ่รอดเด้พี่น้อง ต้องเข้มแข็ง ต้องแกร่งทั้งกายและใจ สุดยอดหัวหน้าบอย ศิริชัย ผู้นำใจเกินร้อย พี่น้องเอ๋ย โอ้ย บ่ได้เกินร้อยดอก เกินฮอดแสนพุ้นนะ สุดยอด สุดยอด พี่น้องเอ๋ย เมื่อวานนี่วันพระวันศีลบ่ ลาวมาโพสต์ว่าจังซี่ล่ะ หาแนวมาหยอกแน่ มื้อนี้เป็น 00 ว่าซั่นว่า จักศูนย์อีหยังบุ เมื่อวานนี่มัน 15 ค่ำเนาะ เมื่อวานนี่วันที่ 20 นั่น 15 ค่ำพี่น้อง เป็น 00 พะนะว่า ศูนย์ไปศูนย์มาจังคิดออก โอ้ มื้อนี้วันพระ สมพ่อแม่ข่อยเป็น 00 พะเนาะ จักไปศูนย์ให้ผู้ใดบ่อีพ่อ โอ้ย ศูนย์ขึ้นมื้อวันพระ อันขึ้นมื้อวันพระนี่ เขาเจ้าว่าเป็นป่วงดิพ่อ เขาเจ้าว่าเป็นบ้าเป็นป่วงดิ คันศูนย์มื้อวันพระ ขึ้นมื้อวันพระนั่นน่ะ โอ้ย มื้อนี้วันพระ สมพ่อละแม่ข่อยศูนย์ ข่อยเป็น 00 พะนะ พะนะ บัดนี้มาเบิ่งโพสต์งานเดือนธันวา ลาวมาโพสต์เดือนธันวา จนว่าไปฮอดมื้อปิดฤดูกาล งานว่าซั่น มีซุมื้อ ซุมเจ้าเบิ่งเด้อพ่อ ตั้งแต่ธันวา มกรา กุมภา มีนา เมษา ลวดยาวอาดลาดพี่น้องเอ๋ย โอ้ย แต่ละเดือนนี่ได้หยุดอยู่ดอก มื้อสองมื้อให้ลูกน้องได้ซักส่งใน โอ้ย โพดโพบักโมบักแตง พี่น้อง มางานคักงานแน่แท้ อีพ่ออีแม่ข่อยเอ๋ย ลาวบันทึกไว้เรียบร้อยแล้ว งานมื้อใดมื้อใด ไปปิดฤดูกาลวันที่ 30 พฤษภาคม 2569 เด้อ มื้อปิดฤดูกาลเนี่ย เตรียมไว้เด้อ ผู้ใดสิไปปิดฤดูกาลนั่นน่ะพี่น้อง 30 พฤษภาคม 2569 วันปิดคอนเสิร์ต คอนเสิร์ตปิดฤดูกาล พะนะว่านั่นน่ะ โอ้ย งานลาวนี่อ่อนซ้อนงานอีหลีพี่น้องเอ๋ย แล้วกันไลฟ์สดนี่ประเภทว่าหมอลำเรื่องต่อกลอนนะ บ่ได้เทียบกับอันอื่นนะ หมอลำเรื่องต่อกลอนไลฟ์สดสตรีมมิ่งที่มีคนเข้าดูที่สุดเยอะๆในตอนนี้เนี่ย คณะหมอลำใจเกินร้อย สุดยอดช่วงเนี่ยพี่น้องเอ๋ย งานนี่ก็เข้ามาแตกโคกๆ เบิ่งเปียงมื้อนั้นน่ะ มื้อเดียวสี่งานรวด 21 ธันวา 69 อยู่ที่กุฉินารายณ์กาฬสินธุ์ 25 มกรา 70 อยู่ที่นาแกนครพนม 10 ตุลา 69 อยู่ที่โพนทรายร้อยเอ็ด 15 เมษา 72 ปี 72 งานตุ๊ดสงกรานต์อยู่มัญจาคีรีขอนแก่น โพดโพบักโมบักแตง เป็นผู้บริหารที่มีความคิดกว้างไกลพี่น้องเอ๋ย สุดยอดเด้อ สุดยอดเด้อ แล้วโซเชียลลาวก็เป็นเอกนำเด้อ โซเชียลน่ะเด้อ ลาวบอกให้ลูกน้องทั้งหลาย อย่าสูค้านเฮ็ดโซเชียล อย่าสูค้านเฮ็ดคอนเทนต์ เมื่อเอฟซีเฮาหลาย ฐานเสียงเฮาก็หลาย แม่ๆเฮาก็หลาย คนก็ฮักหลาย มาลัยก็สิหลาย จำไว้ ลูกน้องทั้งหลาย หัวหน้าบอกนะนะ นั่นล่ะ เอาเรื่องหัวหน้าบอย ศิริชัย มาเว้าสู่ฟัง เสียงอื่นคนเก่า สวัสดีครับ สวัสดีครับ